ఓం గురుభ్యో నమః. ఓం శ్రీమాత్రే నమః. వాగర్థావివ సంపృక్తౌ వాగర్థ ప్రతిపత్తయే జగతః పితరౌ వందే పార్వతీ పరమేశ్వరౌ. భజే శ్రీచక్రమధ్యస్థాం దక్షిణోత్తరయోః సదా శ్యామావార్తాళి సంసేవ్యాం భవానీం లలితాంబికాం. నమో మహద్భ్యో ఋషిభ్యో గురుభ్యో నమః. తుష్టి తుష్టి అంటే యాదేవి సర్వభూతేషు తుష్టి రూపేణ సంస్థిత పుష్టి రూపేణ సంస్థిత చెప్తున్నామే, పరంపరంతో వస్తుంది. అంతేకాదు లక్ష్మీ అష్టోత్తర శతనామాలు చదువుతూ ఉంటాం కదా, పుష్టి తుష్టి అక్కడ వస్తుంది ఈ నామం. అందుకు పుష్టి తుష్టి ఇవన్నీ దివ్య గుణములు, లక్ష్మీ గుణములు, లక్ష్మీ స్వరూపాలు అమ్మవారు. అందుకే అమ్మవారి ఆరాధన ఫలములు ఇవన్నీ కూడా. ఇవి విభూతులు అంటారు, వీటి విభూతులు గొప్పవి. ఇవి ప్రతివారిలో ఉంటాయి, ప్రతివారిలో ఉండాలి. లేకపోతే అమ్మవారిని ప్రార్థిస్తే ఇస్తుంది. అది ఇక్కడ. అందుకు మొట్టమొదటి తుష్టి. యాదేవి సర్వభూతేషు తుష్టి రూపేణ సంస్థిత. తుష్టి అంటే సంతోషము. ఇది చాలా గొప్ప గుణం అండి. కొంతమందికి ఎన్నున్నా అది ఉండదు, కొందరికి ఏం లేకపోయినా అది ఉంటుంది. సంతోషము సంతృప్తి రెండు ఒకే పదములు. నిజానికి తృప్తి అనేది అన్నిటికంటే గొప్పది. అయితే తృప్తి పడిపోతే సాధన ఆగిపోతుంది కదండి, అదొక మాట. ఏది చెప్పినా ప్రమాదం ఇక్కడండి. తృప్తి అంటే అర్థం ఏంటంటే నీ ప్రయత్నం ఇంకా వెళ్ళొచ్చు, దాని వేరు. కానీ ఉన్నవి గుర్తించి ఆనందించడం ఒకటి ఉంటుంది కదా. కనుక ఎప్పుడు లేకున్న వాటి కోసం చూస్తాం కానీ ఉన్నవి గమనించాం. ఉన్నవి గమనించి ఆనందంగా ఉండే లక్షణం ఉంటే రావాల్సినవి తర్వాత వస్తాయి. చాలామందికి ఇదిగో దేబిరింపు ఉన్నది. ఎన్నున్నా వాడి దగ్గర ఏమున్నదో చూడ్డు. ఉన్న సుఖమ్ములు చూడకనే లేకున్న వాటికై ఉరకలు వేతుము ఒకటా రెండా కోరికలు తెగనివి తగనివి తెప్పలు కుప్పలు ఆయువుండు నందాకా తప్పని ఆయాసములి ఆరడి బ్రతుకులు. అంతే. ఉన్నవి గమనించాం. ముందు ఉన్నవి గమనిస్తే మనకు కలిగే ఆనందం ఎంత ఉందండి. ఎవడైనా దరిద్రుడు కాడండి సృష్టిలో. అమ్మ అందరికీ ఇచ్చింది. ముందు ఇచ్చినవి గమనించుకుని అమ్మకి దండం పెడితే అమ్మకి తృప్తి కలిగి ఇంకా మరికొన్ని ఇస్తుంది. ఇది మనకేంటంటే ఎన్ని ఇచ్చినా ఏడుపు మొహాలు ఉంటే వీడికి ఎన్ని ఇచ్చినా ఒకటే రాని ఏవి ఇవ్వదు. ఇది తెలుసుకోవాల్సింది లోకంలో. అందుకే ఆ తృప్తి అనే గుణం చాలా గొప్ప మాట అండి. మహానుభావుడు భామనుడు చెప్తాడు, సంతోషి ఈ మూడు జగముల పూజ్యుండు సంతోషికెన్నడు జరుగు సుఖము. అంత గొప్పగా చెప్పాడు. సంతోషం అనేది ఉండాలి, తృప్తి అనేది ఉండాలి. తృప్తి